దసరా కలకత్తా కాళీమాత అంతే గొప్పగా అదే రీతిలో వైభవంగా చేసే మరో ఊరు మచిలీపట్నం. అసలు ఎందుకని మచిలీపట్నంలో ఇంత ఘనంగా శక్తి పటాల ఊరేగింపులు జరుగుతాయి? ఇది కలకత్తా కాళీ అష్టాలక్ష్మిని కలిపిన ఆది శక్తి పటాలు కట్టడానికి కారణం ఏంటి సార్? మన మచిలీపట్నంలో జరిగిన ప్రభా విధానం. కంట్లో చుక్క వేస్తారు. అసలు శక్తి పటాలకి అంత ప్రత్యేకత ఏంటి? మహాకాళికి ఏ ఊళ్ళో కానీ ఏ దేశంలో కూడా జరగదు. కొంతమందికి తెలియదు జమ్మి చెట్టు అంటే ఏంటి.